เกิดอีหยังขึ้น พ่อภูได้อบรมธิดาลาวกับแม่เจี๊ยบ และกะเค ศรีวิไล ครั้งยิ่งใหญ่ เพราะด้วยความหวังดี แต่มันอาจจะบ่ถูกบ่ต้อง ว่าซั่นเด ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันในคลิปนี้ท่านผู้ชม ซึ่งเป็นเรื่องที่ค่อนข้างว่า FC แฟนคลับหลายคนหลายท่านก็อาจจะได้ยินแล้วจากปากพ่อภู ศรีวิไล จากปากของแม่เจี๊ยบ ซึ่งทั้งสองคนนี้ได้ออกมาเคลื่อนไหวเกี่ยวกับเรื่องราวเหล่านี้ เป็นที่สำเร็จเสร็จสิ้นแล้วเนาะ ก็คือว่าช่วงระยะหลังๆ นี้ ถ้าหากว่าเกิดมีการไลฟ์สดยามใด แล้วก็จะได้ยินน้องธิดาลาว และกะทั้งแม่จงแม่เจี๊ยบ ทั้งอ้ายเค เอ่ยถึงศิลปิน บ่แม่น ขออภัย เอ่ยถึง FC แฟนคลับตลอด เอิ้นชื่อ บอกว่าขอจัก 100 ขอจัก 50 ขอจัก 500 คันอยากให้ฮ้องเพลงนั่น อยากให้ฮ้องเพลงนี่ หลายเทื่อต่อหลายเทื่อ พ่อภู ศรีวิไลก็เลยเอะใจ ผิดสังเกตเนาะ มันลักษณะคือเป็นการไปขอเงินมาลัยกับ FC แฟนคลับ พ่อภูเกิดความบ่สบายใจ พ่อภูเบิ่งแล้วมันบ่ถูกบ่ต้อง ก็เลยสูดลูกๆ เต้าๆ ทั้งสามคนมื้อวานนี้ยกใหญ่ หลังจากจบไลฟ์สด ลมกันเป็นชั่วโมง ในที่สุดกะจับใจความได้ท่านผู้ชม จับใจความได้ เป็นแนวคิดของน้องธิดาลาว อยากช่วยเหลืออุปถัมภ์ค้ำจุนครอบครัวของพ่อภู ศรีวิไล ยามใดเนาะ ได้มาลงได้มาลัยที่น้องไปขึ้นเวทีที่ FC แฟนคลับโอนให้ พ่อภูก็บ่หักเอาจักหน้อย บ่หักเอาจักหน้อยเลย แล้วบัดนี้น้องธิดาลาวก็เลยมาคิดว่า คันถ้าพ่อภูเฮ็ดแนวนี้ต่อไป คนที่จะลำบากหนักนั่นก็คือพ่อภูกับแม่เพิ่ง สำหรับลูกๆ นี่อาจจะมีอยู่มีกิน หนึ่งมาเงินมาลัยก็ได้ อันที่สองมาน่ะ แต่ละงานนี่เป็นงานของพ่อภู ศรีวิไลหมด งานที่ไปส่วนใหญ่ แล้วเอาลูกเอาเต้าไปขึ้นนำ แล้วพ่อภูหักเงินค่าโตพ่อภูแบ่งปันให้ลูกให้เต้า เบิ่งแหม แบ่งปันให้คนอื่นตื่ม ในเมื่อเฮ็ดแบบนี้ต่อไป คนที่จะเจ็บหนัก คนที่จะลำบากคือพ่อภู ธิดาลาวก็เลยมาคิดว่า เงินมาลัยไลฟ์สดแต่ละครั้งนี่นะ 2-3 มื้อแบ่งกันเทื่อหนึ่งนี่ น้องธิดาลาวก็เลยมาลมกับแม่เจี๊ยบว่า อันเงินมาลัยไลฟ์สดนี่เฮาบ่เอาได้บ่ เฮาจะขอมอบให้พ่อภูกับแม่เพิ่งได้บ่ ก็เลยมาตกลงกัน แล้วจะเฮ็ดแนวใดจะหาเงินให้มันได้หลาย ก็เลยไลฟ์สดแต่ละครั้งก็เลยเอ่ยหา FC คนนั้น เอ่ยหา FC คนนี้ เพื่อลักษณะคือเป็นการแลกเปลี่ยนกัน คันเจ้าอยากให้ฮ้องเพลงนี้ ก็เจ้าก็โอนเงินมาลัยมาให้ อยากให้ฮ้องเพลงนั้นก็โอนเงินมาลัยมาให้ แต่เงินส่วนนี้นี่คือจะมอบให้พ่อภูกับแม่เพิ่งบริหารใช้จ่ายในครอบครัว โอ้โหย เมื่อได้ฮู้ความจริง พ่อภูกะทั้งดีใจแน่ คิดไปคิดมาก็ดี อันหนึ่งก็ดีใจด้วยความหวังดีของลูกของเต้า อันหนึ่งก็รู้สึกละอายใจเนาะ ที่ว่าลูกเอ่ยปาก เอิ้นชื่อผู้นั้นเอิ้นชื่อผู้นี้ คือลักษณะคือขอมาลัย พ่อภู ศรีวิไลเฮ็ดแบบนี้ก็ถูกต้องแล้ว แล้วธิดาลาวกับแม่เจี๊ยบเฮ็ดแบบนี้ก็ถือว่าถูกต้องแล้ว แนวคิดของแต่ละคนบ่มีผิด ล้วนแล้วแต่หวังดีต่อกัน อยากให้ทุกคนไปฟังคลิปนี้จากปากแม่เจี๊ยบออกมาเปิดเผยละเอียดยิบ แล้วจึงมาพ้อกันในช่วงต่อไป ประเด็นก็คือว่านะคะ เมื่อคืนหลังจากจบไลฟ์สดแล้ว อาจารย์ภูเอิ้นประชุมเนาะพี่น้องเนาะ เอิ้นประชุมกะคุยกันเรื่องว่า การที่มันไม่เหมาะสม เอาให้เว้าคำว่าบ่เหมาะสมซะเนาะพี่น้อง ไม่เหมาะสมที่อีหล่าธิดาลาวน่ะ เอิ้นหาแต่คุณลุงสมมุติปราการ เอิ้นหาเป็นการรบกวนเกินไปหรือเปล่านะคะ ก็เป็นการบ่เหมาะสม ซึ่งแม่เจี๊ยบก็รับผิดเบิดทุกอย่างล่ะค่ะพี่น้อง เพราะแม่เจี๊ยบอะเป็นผู้ใหญ่กว่าหมู่นะคะ เป็นผู้ใหญ่กว่าหมู่ อยู่น ในหั้น ในบรรดาสามคนนั้น แม่เจี๊ยบเป็นผู้ใหญ่กว่าหมู่ ก็คือว่าแม่เจี๊ยบเป็นหยังจั่งบ่บอกบ่สอนลูกเต้านะคะ บ่บอกลูก ก็คือแม่เจี๊ยบก็ขอรับผิดเบิด ก็คือมันเป็นจั่งซี้ค่ะพี่น้อง ธิดาลาวน่ะ ลาว เว้าง่ายๆ ซะว่าลาวก็ฮักพ่อฮักแม่เนาะ ลาวก็เป็นเด็กน้อย ก็เด็กน้อย ความคิดมันก็ หนูสงสารพ่อกับแม่ หนูอยากช่วยพ่อกับแม่ เพราะว่าเวลาเราเดินทางเราไปไหนมาไหนน่ะ เราไม่มีค่าตัว เราเดินทางไปไหนน่ะ เราไม่มีค่าตัว หนูก็อยากช่วยพ่อกับแม่ คือความคิดของลาวนะคะ ลาวก็เว้าขึ้นมาว่าจั่งซี้ล่ะ เรามาทำแบบนี้ไหมแม่เจี๊ยบ ว่าซั่น เวลาเราไลฟ์สดน่ะ เราก็ได้ทิป เราได้มาอะไร เราก็ให้พ่อกับแม่หมดเลย ซึ่งแม่เจี๊ยบกับซินตี้เคกะไม่ได้มากมายอะไรอยู่แล้ว ไม่ได้ บางวันก็คือไม่ได้เลยนะคะ ก็คือเฮาก็ฮู้จุดดี ก็มีแต่น้องธิดาลาว อีหล่าลาวได้ ซึ่งเงินส่วนนั้นมันเป็นเงินของลาวจั่งซี้นะ แม่เจี๊ยบก็เลยมีความคิดเห็นว่า ก็แล้วแต่ลูก คันลูกคิดจั่งซั้นก็แล้วแต่ ลูกคิดว่าอยากให้พ่อกับแม่ แม่เจี๊ยบก็บ่ขัด แม่เจี๊ยบก็เลยบอกว่า ก็แล้วแต่หนูนะลูก หนูคิดอย่างนั้นก็แล้วแต่หนู ถ้าหนูจะให้พ่อกับแม่ก็แล้วแต่หนู ไม่เป็นไร ซึ่งปกติเงินส่วนนี้น่ะ เอาเว้ากันตรงๆ เนาะ มันจะเป็นทิปรวม คืออาจารย์ผู้น่ะ เพิ่นจะบ่เอานะคะ เงินส่วนเนี่ยเพิ่นจะบ่เอา เพิ่นจะให้เป็นทิปรวม พอหลังจากลงไลฟ์แล้ว ถ้าได้หลายก็จะแบ่งกันภายในมื้อนั้น แต่ถ้าไม่ได้เยอะก็จะ 2-3 วันก็จะแบ่งกันทีนึง ก็จะพอได้ค่าเติมน้ำมันนะคะ คืออันนี้เราพูดถึงเมื่อก่อนเนาะ เมื่อก่อน แต่พักหลังมาประมาณ 1 เดือนอะ ประมาณ 1 เดือนนี่ล่ะ ประมาณ 1 เดือนนี่ หลังจากที่ธิดาลาวเว้าจั่งซั้นเนาะ หลังจากที่ธิดาลาวว่า แม่ ทิปเราอะ ทิปเราเวลาเราไลฟ์อะ เราให้พ่อกับแม่ดีไหม เพราะว่าหนูสงสารพ่อกับแม่ เราไม่มีรายได้ เวลาไปงานเขาก็ไม่ได้จ้างเรา เขาจ้างพ่อ เขาจ้างพ่อ แต่พวกเราก็ไปหมดเลย แล้วพ่อก็แบ่งให้พวกเราด้วย เห็นบ่ทุกคน ได้ฟังกับหู ได้เห็นกับตาแล้วบ่ ทั้งกลุ่มของน้องธิดาลาวกับแม่เจี๊ยบกับไอ้เคก็หวังดีก็ต่อพ่อภู พ่อภูก็ซาบซึ้งในน้ำใจ แต่สิ่งที่เฮ็ดไปนั่น มันก็อาจจะบ่คักปานใด มันเป็นการยัดเยียดให้กับเอฟซีแฟนคลับ ในเมื่อเจ้าเอ่ยชื่อเขาแล้ว เอ่ยขอไปแล้ว คันเจ้าบ่ให้ มันก็คือว่าจั่งใด คันเขาเจ้าให้ มันเป็นการยัดเยียด ยัดเยียดความเพิ่งพอใจของเขา ตามปกติแล้วมาลงมาลัยมันขึ้นกับความเพิ่งพอใจของผู้ที่จะให้ จะให้ส่ำใด ให้แล้วทั้งบ้านทั้งซองตัวเองบ่ทุกข์บ่ยาก แต่อันนี้พ่อภูมาสังเกตหลายมื้อหลายครั้งแล้ว เป็นหยังต้องเอ่ยหา เอ่ยหาแต่ผู้นั้นตลอดว่าซั้นเดะ พ่อภูเอะใจ ก็เลยเอิ้นมาซักถาม จึงได้ฮู้ความจริง แต่ว่าตอนนี้ไปหน้าก็คงจะบ่เฮ็ดแล้วแหละ พ่อภูห้ามบ่ให้เฮ็ดแนวนั้น ห้ามเอ่ย ห้ามขอ ไผพอใจให้ก็ให้ ไผบ่พอใจให้แล้วก็แล้ว คันว่าเฮาเอ่ย เฮาขอ เฮาเอ่ยชื่อเพิ่น คันเพิ่นบ่ให้ เพิ่นก็อายหน้าอายตาคนที่เบิ่งไลฟ์สดนำกันเด้ ก็จำเป็นต้องได้ให้ คันให้มาแล้วบางครั้งเพิ่นก็จำใจต้องให้ เพราะเอ่ยชื่อเพิ่นแล้ว เป็นลักษณะแบบนี้นะ สรุปรวมแล้วก็เรื่องนี้ก็ลุล่วงไปด้วยดี ทั้งลูกๆ เต้าๆ ก็ฮู้เท่าบ่ถึงการด้วยความหวังดี ทั้งพ่อก็ทั้งดีใจ ทั้งรู้สึกละอายใจ มันก็เลยเคลียร์กันชัดเจน ตอนนี้ไปหน้าก็คงจะบ่มีปัญหา และคงจะบ่เกิดปัญหานี้ขึ้นมาอีก เป็นแท้แน่นอน ท่านผู้ชมเอฟซีแฟนคลับ ก็ขอฝากฝังคลิปนี้ไว้อีกคลิปหนึ่งก็แล้วกัน ไผได้ฟังแล้ว ไผได้เห็นแล้วก็ให้กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี